ถ้าปี้คุณตั้งใจ๋ลักจื้อตี้คุณตั้งหื้อลูกไปใจ๊กับลูกตั๋วเก่า คุณจะเยียะจาใด แล้วถ้าคุณลักเปลี่ยนจื้อทีหลัง คุณผิดก่อ เรื่องราวของครอบครัวนึ่ง เพิ่งมีลูกบ่าวเมื่อ 4 เดือนก่อน แล้วเขาก็มีจื้อตี้เลือกไว้ ตั้งแต่ฮู้ว่าต๊อง บ่เกยบอกใผเลย แต่เอื้อยใป๊ดันฮู้ได้เฉย กึ๊ดว่าสอดฮู้สอดหันจ๋นไปปะเขาใส่ แล้วก็มาชมว่า จื้อน่าฮักเจ๋น ใค่อยากปะหลานแล้ว จ๋นวันตี้ลูกปี้บ่าวเกิด ปี้บ่าวเขาก็ได้บอกทุกคนว่า ลูกจื้ออะหยัง ซึ่งมันเป๋นจื้อเดียวกับลูกของเขา ทั้งจื้อแรก จื้อกลาง นามสกุล ปี้บ่าวเขาโทรมาบอกว่าบ่ดีเกียดนา เพราะเมียปี้คลอดยาก หื้อตวยใจ๋เจ็ม เหตุผลคืออะหยังฮู้ก่อ เขากับปี้บ่าวก็มีจื้อตี้คล้ายกั๋น ปี้บ่าวเขาเลยอยากหื้อลูกจื้อเหมือนกั๋นตวย เชื่อมโยงกั๋นเป๋นรุ่นลูก เขากับเมียเลยลักไปเปลี่ยนจื้อลูกแบบเงียบๆ แล้วก็ทำตั๋วปกติเหมือนใจ๊จื้อเดิม จ๋นกว่าจะป๊นช่วงตี้ปี้ของเขาบ่สามารถเปลี่ยนจื้อลูกตั๋วเก่าได้แหม แล้วค่อยบอกทุกคน ต๋อนนี้ปี้บ่าวเขาเกียดขนาดนัก แล้วก็ว่าเขาเยียะแบบนี้โคตรหันแก่ตั๋ว แล้วใผกั๋นแน่ตี้ฮู้จื้อคนอื่นไปก่อน กึ๊ดว่าใผผิด เขาผิดตี้แอบเปลี่ยนจื้อ หรือปี้บ่าวเขาตี้ลักจื้อลูกเขาไปก่อน คอมเมนต์อู้กั๋นได้เน่อเจ้า